아우 추워라. 내 고향. 어우씨. 여기가 좀 의지가 될 것 같아. 여기 이제 돌틈에. 이거 너무 그 바람이 세니까 제가 돌틈에 좀 숨어야 돼요. 제 배트라포트에 부딪힙니다. 이야. 이야. 이 상남 파도로 부딪혀. 이야. 이야, 파팡. 이야. 와요. 바로 이 앞으로 옵니다. 이야. 바람이 엄청 셉니다. 그래서 돌 사이에 보니까 이렇게 의지할 수 있는 돌이 있어. 돌 사이에 숨어가지고 찍고 있는데, 바로 파도 보세요. 이야, 무서워라. 부딪히는 거 봐라, 이거. 우와. 이 파도 보세요, 파도. 이야, 썩난 파도가 막 들어옵니다. 이야.